สวัสดีครับ สวัสดีพี่น้องกองประปาครับ วันนี้เฮาพาไปเล่นหนองสิมบ้านน้ำอ้อม ตำบลยางโยภาพ อำเภอเมือง อำเภอม่วง 30 จังหวัดอุบลราชธานี โอ้โห ครับ บัตร 100 บาท หนองสิม ปลาอามวย โอ้โห ลาบ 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 ลาบเป็นตาแซ่บอยู่ คือบ่ลงไปในน้ำอีกนี่ มันสิว่าเน่าก่อนบ่ เอายับลงไปอีก เนี่ย ทั้งสองอันนี้แล้วนี่ ผู้ใหญ่อันนี้ลงแล้ว ย่อบ่ได้ อ๋อ ให้เขาย่อเอง ปลาที่ว่าดีครับ นี่ก็หว่านได้หลายเติบแล้วล่ะ โอ้ งามอยู่ครับ หนองสิมนี่เพิ่นลง 2 ปี เพิ่นลงเทื่อครับ หนองสิมบ้านน้ำอ้อม ตำบลยางโยภา จังหวัดอุบลราชธานีครับ อำเภอม่วง 30 โอ้โห ตัวนี้เรางามครับ โอ้ มีลุ้นแหนี่ครับ สิหมานบ่ โอ้ ปลาเราขึ้นมาแล้วนะ เขาจะรอเป็นยังไง ลูกแหบ่เสมอกัน เราขึ้นไปใส่เลย โอ้ ปลานิลตัวนี้ ปลานิลสองตัวนี่จะมางาม ปลานิลสองตัว โลกว่าเนาะปลาเนาะ อ้วนอยู่เด้ครับ อ้วนดีอยู่ปลานิล ว่ามันปลานิลซีพี อ่ะ นี่คือหนองสิมเด้อครับเด้อ บ้านน้ำอ้อม ตำบลยางโยภา อำเภอม่วง 30 จังหวัดอุบลราชธานี อีก โอ้โห แพกลางน้ำ ปลานิลตัวนี้งามๆ ครับ อีก 2 ปีเจอกัน กับบ้านหนองสิม วันนี้สวัสดีครับ